ޓުއަރިޒަމް ފެށިގެން އައީ އާއްމުންގެ ކިބައިން. މި ދެން އެއްގޮތަކަށް ވެސް އެހެން މި ސަރުކާރުން މިނިކަން ކުރާށޭ ބުނެގެން ފެށުނު ކަމެއް ނޫން. ދެން އެހެންވެގެން ފެށިގެން އައިއިރު ވެސް ނާސިރުސް ގެންނެވި ލަފާ ދޭނެ މީހަކު އެ ދުވަސްވަރު. އޭނަ ދެއްވި ލަފަޔަކީ ދިވެހިރާއްޖޭގަ ޓުއަރިޒަމް މި ކުރެވޭވަރު ކަމެއް ނޫނޭ. ކޮބާހޭ ފެން؟ ކޮބާހޭ ކާއެއްޗެއް؟ ކޮބާހޭ މޭވާ؟ ދެން މިކަހަލަ ގޮތަކަށް އޭރު ވާހަކަ. އޭނަ ފޮނުވާލެއްވި. ދެން އަނެއްކާ އޭގެ ފަހުން ގެންނެވި ލަފާ ދޭ މީހަކު. އެ އިނގިރޭސި. އޭނަ ބުނަނީ އެއްވެސް ރަށެއްގަ ތޮށިލައިގެން ނުވާނެ. ދެންވީމަ އެއްވެސް ކަމެއް ކުރީ ކުރެވިފަ އޮތީކީ ރަނގަޅަށްތޯ ނުބައިތޯ ބަލައިގެނެއް ނޫން ކުރަމުން އައީ. ދެން ރަނގަޅު ކަމެއް ކުރެއްޖެ ރަނގަޅު، ނުބައި ކަމެއް ކުރެއްޖެ އިސްލާހު ކުރަނީ. އެހެން އައިސް ކުރެވުނު ކަމެއް މި ކަމަކީ. ދެން މިހާރު ކުދިންނަށް ތަންދޮރު އޮޅުން ފިލައިގެން މި އެއްކަމަށް ކުރަން އެއްކަމަށް ރަނގަޅުކަން އެނގި، ރަނގަޅަށް ލޯ ހުޅުވިގެން މިހާރު މިދަނީ ކުރަމުން. ދެން ސަރުކާރުގެ ލަފާސް މިހާރު އޮންނާނެ. މިނިސްޓްރީގެ ލަފާސް އޮންނާނެ. އޭރަކު ނޯންނާނެ މިނިސްޓްރީ ރަނގަޅަކަށް. އެކަހަލަ ގޮތަށް ކުރަމާކަށް އެހެންވީމަ ކުއްލިއަކަށް މިއޭ ރަނގަޅު ގޮތަކީ، ރަނގަޅު ގޮތަކީ އެހެން ބުނާކަށް ނޭނގޭނެ. ޓުއަރިޒަމްސް ކުރީގަ ނޫޅޭ ބޭރު މީހުންނެއް. އަސްލު ފެށުނު ކޮންމެސް ބޭރު މީހެއްގެ ޚިޔާލާ އައިސްގެން ފެށުނީ. ދެން އޮންނަ ގޮތް ކޮންމެސް މީހަކު ކިޔަވާ ދިނީމަ އަލިފު ބާސް އެނގެނީ. އަމިއްލައަކަށް އަލިފު ބާސް ނޭނގެ. ދެން އެހެން އޭރު އަޅުގަނޑު ހަނދާން އެބަހުރޭ އަފީފު ހުޅުވި މޯދޭމެންނާއެކީ. ބައެއް ދުވަސް ދުވަހު އަޅުގަނޑު ފިހާރައިން ދާ އަފީފު ބުނުވާނެ، މިއަދު ބުނޭ ތަރުކާރީކޮޅެއް ނުލިބިގެން. އެއީ ހަފްތާ، ދެ ހަފްތާއިން އެއް ހަފްތާ އެއާ ލަންކާއަށް އަންނަނީ. އޭގެން އަންނާނީ ހައެއްކަ އަށެއްކަ ބާސްކެޓް. ދެން އެހެން އުޅެފަ އެ ބާސްކެޓް، ތަރުކާރީ ބާސްކެޓް ނާއްޗިއްޔާ އަފީފު ބުނަފާނެ އުއްޗު ދެވިލާފަ މި ދޮން ފަޅޯކޮޅަކާ، ދޮން އަނބުކޮޅަކާ އެއްޗެއް މާކެޓުން ގަނެ ކުރުނބާ ފޮނުވާލަދީބަލަ. ދެން އަނެއް ދުވަހަކު ބުނާނެ ޅަ ފަޅޯކޮޅެއް ހޯދާލިވެ. އެ ކިޔުކަމްބާ ނެތޭ އަސްލު. އެހެންވީމަ ސެލެޑް ހަދަން ވެއްޖެ. ދެން އެ މަށާގެން އޭގަ އަސޭމިރުހާ ލޮނާ އެއްޗެއް އުނގުޅާ ސެލެޑް ދީ ހަދާ އަޅުގަނޑު ހަނދާން އެބަހުރޭ. ދެން އެކަހަލަ ގޮތަކަށް އައި ކަމެއް މި ކަމަކީ. ދެން މިހާރު ޓުއަރިޒަމް ނުދަންނަ މީހަކުވެސް ނޫޅޭނެ. ކަމެއް ކުރަން ނޭނގޭ ކުއްޖަކުވެސް ނޫޅޭނެ. އަޅުގަނޑު އޭރު ފިހާރައިގަ އުޅެނީ. ބާޒާރު. ދެން އަޅުގަނޑު ހަމަ ބައިވެރިވެގެން އުޅެނީ. އަފީފާ އެކީ އުޅެނީ. ދެން އަފީފް ބޭނުންވާ ކަމެއް އަޅުގަނޑު ކޮށްދެމުން އައީ. ދެން އަފީފް ބުނި ކޮންމެ ކަމެއް، ހުރިހާ ކަމެއް. ހުރިހާ ކަމެއް. ދެބެންގެ ކަމަކަށް ހަދަން ކުރަމުން ގެންދިޔަ. ދެން އޭރު އަޅުގަނޑު މި ސައިބޯނި ސަދާން ވިއްކަން. ދެން އަނެއްކާ މި އެކްސްޕޯޓް އިމްޕޯޓް ކުރަން. ނޫން، ވަނީކީ ނޫން އިނގޭތޯ. ވަންނަން މަޖުބޫރުވާނެތޯ، ވިޔަފާރި ތަރައްގީ ވަމުން ދާވަރަކަށް. އެއީ އަބަދުވެސް އެއްކަމެއްގަ މިހެން އިންނަން ވެއްޖެ ކަމަކަށް ނުވާނެ އެއްވެސް މީހަކު. ކުރިއަށް ދާވަރަކަށް އޭގެ ތެރެއަށް ވަންނަން ޖެހޭނެ. އެހެން މާ ފަހަށް ދާނެ. އެހެން ނޫނީ އަބަދުވެސް ކޮންމެސް މާޒީ ކަމެއް ހޯދާ ހާވާ އެކަން ބަލަން ޖެހޭނެ. އެހެން ކުރިއަށް ދާން. މިހާރު އަޅުގަނޑު ދެބެންވެސް ކުރި، އެ ވިޔަފާރި ހަމަ ކުރި، ކުރަމުން އެކަން ކުރި. ހުއްޓީކީ ނޫން. އެ މީރު ފެން. އެއީ، މީރު ފެން އަފީފް ނެންގިއިރު އޮތީ ބިޑަށްލީ، އިމަ އަޅުގަނޑު ނެގިއިރު. އަޅުގަނޑު ދިޔައިން އެތަން، ދިޔަ އެއީ، ނާސިރުމެން ހައްދަވާފަ އޮތް ތަނެއް. އެ ބޭފުޅުން ތަން ނެހިންގެން ދެން ސަރުކާރު ދިޔައިމަ ފަހުން އެތަން ވަނީ. ދެން އޭރު އަޅުގަނޑު ނީލަމުން ނެގިއިރު، ބިޑުން ނެގިއިރު، ރެސްޓޯރެންޓް އޮތީ ބިންމަތީގަ. އަޅުގަނޑު އެތަން ލިބުނުއިރު އޮންނަނީ އެންމެ ދޯންޏެއް. ދެން އެ ދޯނި ހެނދުނު ޑައިވިން ސްކޫލް 18 ވަރަކަށް މީހުން އަންނަނީ. 10 މީހުން، ދެ ހަފްތާ އެއް ހަފްތާގަ. 18 ޑޮލަރު، 16 ޑޮލަރު ލިބެނީ. ފުލް ބޯޑް. ދެން އަޅުގަނޑުމެން ބަތްކޮޅަކާ އަލިއްވަކާ އެއްޗިހި ބަހައްޓާ ސައްމޯއޭ ބުނެފިއްޔާ އަނެއްކާ އެހެން އެއްޗެއް ދެނީ. ކޮޅެއް ދެނީ. ދެން އަޅުގަނޑު މަހަށް ގޮސްގެން ގެންނަ މަސް އަނެއްކާ ކައްކައިގެން ދެނީ. އަޅުގަނޑު ދަނީ ހަވީރު ރޭގަނޑު. ދެން އަނެއްކާ މި ބާސްކެޓްގަ އަންނަނީ ހަތަރު ފަސް އަލަނާސި. ދެން އެވެސް އެމަންނަ ފޮތި ދީފަ ބާކީ ކޮށާ ހުންނަ އެއްޗިތައް އަނެއްކާ އެ ޖޭމް ކައްކަނީ އަޅުގަނޑު ހަމަ. ފަޅޮލުން ވެސް ޖޭމް ކައްކަނީ. މި ބާޒާރުން އަނބުވެސް ގެންގޮސްގެން ޖޭމް ކައްކާ. އިމްޕޯޓެއް ނުކުރޭ. އެ ދެނީ. ކިހިނެއް އިމްޕޯޓް ކުރާނީ؟ ކިޔަވާ ދޭން މީހަކު ނެތޭ ކުރިޔަކު. އޭގެ ތެރެއިންނޭ އަޅުގަނޑަށް މިކަން ދަސްވީ. އެއީ ހޮޓެލް ސްކޫލެއް ނެތް. އެއްޗެއް ނެތް. ނެތް. އެހެންވީމަ ކިޔަވަން ޖެހުނީ އޭގެ ތެރެއިން މީހުންނާ އެކީގަ. ދެން ބައެއް ދުވަސް ދުވަހަށް އައިސް ބުނެފާނެ، ވާރޭ ވެހެނީ އަހަރެންނަށް ލާރި ދޭށޭ. އަހަރު މައި ވާރޭކަށް ނޫން. ބުނި ވިލޮއްޓަކުން މާކަޑެއް ހަދާ ކޮށި ކުރިމަތީ ޖާރަ ބުނި ޖަހައިގެން ދާ ވާރޭ ހުއްޓާ ބުނެފާނެ ކަލޭ ހާދަ މޮޅު މީހެކޭ. އެކަހަލަ ކަންތައް ކުރަނީ. މިރަށަކީ އަސްލުގަ އަޅުގަނޑު ހިތަނެއް. މިރަށަކީ އަޅުގަނޑު ކޮއްކޮ އަފީފް، ކްރައުން ކޮމްޕެނީ ކިޔާ. އެބޭފުޅުން މިރަށް ފުރަތަމަ ފެއްޓީ. ފައްޓާފަ އަހަރެއްހާ ދުވަސް ފަހުން އަޅުގަނޑު ދެން އަޅުގަނޑަށް ވިއްކާ. އަޅުގަނޑު ގަތީ. ގަނެގެން ދެން ތަރައްގީ ކުރީ. އޭރު ދެން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މިރަށަށް މީހުން ގެންނަން ޓޭންކަރެއް ގަސް ގެނައި. އޮއިލް ޓޭންކަރެއްގަ ދުރުކަމު. ދޭގެ ފަހުން އަނެއްކާ ނޭޓިވް ޑާންސަރ ކިޔާ ބޮޑު އެއްޗެއް ގަތީ އެމެރިކާ. އޭގަ މި ހުރި އޭރު 750 ހޯސްޕަވަރުގެ ތިން އިންޖީނު. އޭރު ނަގަނީ އަނެއްކާ 6 ގަޑިއިރު މާލެ. ދެން އަނެއްކާ އޭގަ 1200 ހޯސްޕަވަރުގެ ތިން އިންޖީނު އަޅައިގެން 4 ގަޑިއިރު ހަދާލި. ތަންކޮޅެއް ކާރުކޮށްލި. ކަކުޅަހުގަ ވާޖެހިއެއްނު. އިންޖީނު އަޅުގަނޑު ބޮޑުކޮށްލި. ދެން އެއީ އަސްލުގަ މިތަން ތަރައްގީވާން ޖެހުނު ގޮތަކީ. އޭރު 200 ފީފާ ތެޔޮ ހުރިހާ އެންމެންގެ މި ލަގެޖު އުފުލި އެއް ލޯންޗު. ދެން އެކަން ގޮސްގެން ދެން އެއްޗެއް އަޅުގަނޑު ހުއްޓާލި ސީޕްލޭން ފެއްޓުނީމަ. މީގަ ވާ ގޮތަކީ ދަންނަވަންތޯ؟ ލާރި ގޮސްގެން ލާރި ލިބޭނެ. ލާރި ޚަރަދުކޮށްގެން. ބިރުން އުޅެގެންނެއް ނުވާނެ. އެއްގޮތް ނުވާނެ. ފުރަތަމަ އަޅުގަނޑު ހަމަ ކިރިޔާ ފައިދާ ފިރުކެނީ ދެން ބޮޑުވަނީ. ފުޓްބޯޅަ ކުޅެން ނިކުންނަ އެންމެންނަކަށް ނުވެސް ކުޅެވޭ. އެހެންވެ އެގޮތަށް ހަމަ މި ހަމަ ފުޓްބޯޅަ ކުޅުން ކާ ކަމެއް ހަމަ ކެރިގެން ކުޅޭ މީހާ އޭގަ ކުރިއަށް ދާނެ. އެއީ ވާގޮތް. އޭރު އެއްގޮތަކީ މި ފެށުނު ރަށެއް މި އެންމެ ދުރު ރަށް. އެ ހެދިފައި އެއްޗެއް ވާނެ. މި ވާދަވެރިކޮށް ލިބުނަސް އެއްލައެއް ނުލެވޭނު. ގެންގުޅެން ޖެހޭނެ. ދެން މިތަން ހެދުނީމަ ދެން އަޅުގަނޑު ބެލީ މި ސްޓޭޝަނަކަށް ހަދާނީ. ބަލާފަ އޭރު ދެން މިތަނަށް އަޅުގަނޑުންނަށް ފޭބުނީ ދެން ކައިރި ހުރި ކުދިކުދި ރަށްތައް ހަދަން ފެށީ. އެއީ ވީގޮތް. މިހާރު އަޅުގަނޑަކީ މި ޔޫރަޕް މީހުން ވިޔަފާރި ކުރާ ވިޔަފާރި ކުރާ. ކުރީގަ އަޅުގަނޑު ވިޔަފާރި ކުރީ އިންޑިއަން ސްޓައިލް. އެއީ އިންޑިއާ މީހުންގެ ގޮތަކީ އޭނަ ފިހާރަ ހުޅުވާނީސް. ހަނޑޫ ހަކުރު ފުށްމިނާނީސް އޭނަ. ފިހާރަ ސާފު ކުރާނީސް އޭނަ ދިވެހި ލާރި ޖީބުވެސް ލައިގެން އުޅޭނެ. ދެން ކުޑަވަރެއް ކުއްޖެއް ގެންގުޅޭނެ ފިހާރަ ސާފުކޮށް ހަދާލަން. އޭނަ ލައްވާ ސައިތައްޓެއް ގެނެސް ބޯލާ ހަދާލައިގެން މެންދުރުވެސް ކޮންމެސް މި އިޑްލީ ދޯސާއިން އެއްޗެއް ގެނެސް ކާލައިގެން އޭނަ އިންނާނީ އިރުއޮއްސެންދެން ފިހާރައިގަ. ދެން އޭރު އޭނައަށް 100% ޕްރޮފިޓް. އެކަމު އޭނަ އޭނަގެ އަނބިދަރިން ގޮވައިގެން އެތަން މިތަނަށް ގޮސްލާ ވަގުތެއް ނޯންނާނެ. އެކަމު އެއާ ޚިލާފަށް ޔޫރަޕް މީހާ ބޭންކުން ނަމަވެސް އެހެންތާކު ގޮސް ލޯން ނަގައިގެން އެމީހާ އިންވެސްޓް ކޮށްގެން އޭނަ އަނބިދަރިން ގޮވައިގެން ދަތުރުވެސް ކުރާނެ. މަޖާވެސް ކުރާ އެތަން މިތަނަށް ދާނެ. މެނޭޖަރުން އަނބިން ލައިގެން ވިޔަފާރި ކުރާނެ. އެ މިހާ ލިބޭނީ 20 25%. ސަރުކާރަށް ކުރީ ޒަމާނަކު ނޯވޭ ބޮޑު އެއްޗެއް. މިހާރު ލާރި ވެހޭހެން، މި ވާރޭ ވެހޭހެން ސަރުކާރަށް ލާރި ވެހޭނެ. ލާރި ވަންނާނެ. މިސާލަކީ، މިހާރު ދުވާލެއްގެ މައްޗަށް ވާދޭ 6000 ގެސްޓު. ޖީއެސްޓީ 12% ވޭ ގެސްޓަކަށް. މިސާލަކަށް އެވަރޭޖް 500 ޑޮލަރަށް ކޮޓަރި ވިއްކާކަމަށް ވަނީ ވިޔަ. 12 5، $60 ލިބޭނެ ކޮންމެ ގެސްޓަކަށް. އަދި އޭނަގެ ދަރިފުޅާ އަންހެނުންނަށް ވަންނަން އަނެއްކާ އެ ލިބޭނެ މި ޖީއެސްޓީ، ގްރީން ޓެކްސް $6، $6. އެހެންވީމަ، 6000 ބޭފުޅުން އަންނައިރު ކިހާ އެއްޗެއް ލިބޭނެތަ؟ މި ތަންކޮޅެއް އިސްތަށި އުޅެން ތަންކޮޅެއް މިނިވަންކޮށް. އާންމު ގިނަ ރިސޯޓްތަކާ ޚިލާފަށް ސްޓާފުން ތަންކޮޅެއް މިނިވަންކޮށް އުޅެން. އެމީހުން ފީލްވާނެ މީ އަހަރެމެންގެ ރިސޯޓެކޭ. އެއީ އެންމެ ބޮޑު އެއްކަމަކީ. ވަރަށް ކުދިން ގުޅޭނެ، ކުޅިވަރު ކަންތައް އެހާ ގިނަވާނެ، ވަރަށް އިޖްތިމާޢީ ބުރުތަކެއްގެ ތެރޭ ގުޅޭނީ. މި އަޅުގަނޑު ދިޔައީ ވިޒިޓް ކޮށްލަން މިތާ ވޯޓަރ ސްޕޯޓްސް ތަނަށް. ސޫރިޔާ ކުދިންނާ ވާހަކަ ދައްކާ ހަދާލާ. އެކުދިން ކައިރި ބުނި މީ މަގޭ އެކަނި ތަނެއް ނޫނޭ، ކަލޭމެންގެ ތަނެކޭ. ކަލޭ މަސައްކަތް ކުރިޔާ ކަލޭމެން ގިނަ ލާރި ލިބޭނެ. ދެން މަގޭ ޕޮލިސީއަކީ ލެސް ލަގޭޖް މޯ ކޮމްފޯޓަބަލް. ތިޔައިގަ އަޅުގަނޑަކަށް ހަމަ ނުކެރޭނެ އެއްގޮތަކަށް މިއޭ ރަނގަޅު ގޮތަކީ ދަންނަވާކަށް. އެއީ މިހާރު އަޅުގަނޑު މާ ތައުލީމު ކުދިންތައް ގިނަވާނެ. އަޅުގަނޑަކަށް ނުކެރޭނެ އެއްގޮސް ރަނގަޅަކަށް ދަނީ ނުބައިކޮށް ދަނީ ދަންނަވާކަށް.